আজকে যেগুইন্তে আইয়া আমরার দেশো ফুলতলির নাম বেচিয়া ভন্ডামি করিয়া বাজার গরম করিয়া মাইর লাগাইয়া থইয়া যাইন, খোদার কসম, ইতার লগে ফুলতলি পরিবারর কুনু সম্পর্ক, জুরে কও, কুনু সম্পর্ক, মসলকরও কুনু সম্পর্ক নাই। কিন্তু আজকে ফুলতলি সাবর বাড়িত যখন ইসালে সওয়াবর মাহফিল অয়, আব্দুল আহাদর লাখান বউত বেটাইন যাইন, গিয়া ফুলতলি সাবর ইসালে সওয়াবো গিয়া ফটো এগু তুলিয়া আর ভাইরাল করিয়া দেখাইয়া ইল্লাইতা চাইন যে তাইন ইনো আইছইন, বউত বড় এক হুদ্দা কামাই করছইন। ই দেশর সব মুসলমানর কানো আমি এই নিউজটা দিতাম চাই, ফুলতলি সাব কুনু ভন্ড পীর নায়। ইখান আমরা সব ভাইয়াইন্তে জানিয়া রাখার দরকার আছে নি না নাই? জুরে কও, আছে নি না নাই? আল্লায় না করউক, নিতান্ত কুনু অসুবিধাত যুদি আমি পড়িয়া আইতাম না, তে আমার ওয়াদা ইখান ভঙ্গ অইলো নে। কিন্তু ই ওয়াদা ভঙ্গ করার সত্ত্বে আমার লাগি কিন্তু বউত কষ্টর কারণ অইগেলো। মাতইন না কেনে? হাছা নায়নি? আপনারা হাজার হাজার ভাইয়াইন্তে কইলা অনে, বেইমানর পুয়া আইতো না, তে ওয়াদা দিছিল কিতার লাগি? ইলা কইলা অনে। আমরা যুদি কুনু মুমিন মুসলমানর লগে প্রতারণা করি, তাইলে ইগুর পরিণাম ভয়াবহ আছে নি না নাই? আমরা যুদি মানষরে ঠগাঠগি করি, ইগুর ভয়াবহ পরিণাম আছে নি না নাই? মনো থাকে জানো, জীবনে যা কিছু করমু আল্লার ওয়াস্তে। জবান খুলিয়া একবারতা কউক্কা, জীবনে যা কিছু করমু কার ওয়াস্তে? শুনা ভাই, এনে জবান খুলিয়া কউক্কা, কার ওয়াস্তে? আল্লার ওয়াস্তে। যে কাম করমু, খুলুসিয়তর সহিত করমু। হাছা করি কউক্কা, আজকে যুদি ফুলতলি সাবে যুদি চাইতা, ই দেশর মানুষর মাথার মুকুট অইয়া দেশর বউত বড় এক চেয়ার লইয়া বইতা পারতা। কিন্তু আজকে ফুলতলি সাবর বাড়িত যখন ইসালে সওয়াবর মাহফিল অয়, আব্দুল আহাদর লাখান বউত বেটাইন যাইন, গিয়া ফুলতলি সাবর ইসালে সওয়াবো গিয়া ফটো এগু তুলিয়া আর ভাইরাল করিয়া দেখাইয়া ইল্লাইতা চাইন যে তাইন ইনো আইছইন, বউত বড় এক হুদ্দা কামাই করছইন। অথচ তান কিচ্ছু ই বাড়িত নাই, ই মসলকর লগে সম্পর্ক নাই। অথচ অত বউত জাগাত দেখা যায়, আমি আব্দুল আহাদে বা আমার বউত ভাইয়াইন্তে, গতকাইলকু আমি এক কওমির মাদ্রাসাত গেছি, কওমির হজরত অকলে আমারে মায়া করি দাওয়াত দেইন, কারণ আমরা চেষ্টা করি হকর উপরে মাতিয়া আমরা হিংসা বিদ্বেষ ভুলিয়া দ্বীনর স্বার্থে, ইমানর স্বার্থে অনেক জাগাত আমরা মিলিমিশি চলিয়া আল্লার দ্বীন প্রচারর স্বার্থে এখানো অইয়া চলি। জুরে কউক্কা, ঠিক নি না ঠিক নায়? অনেক জাগাত আমরা ইমলা মিলিমিশি চলিয়া চলি না, চলি না? চলি। বউত জাগাত দেখা যায় সাটুয়া অকল, নাটুয়া অকল আইয়া হামাইয়া হুদাউর কানে ফুলতলি সাবর নাম বেচিয়া, আর মাঝখানো যেন মানুষ 100র মাঝে 90 জন মানুষ উবাউরা বা 100র মাঝে 80 জন মানুষ উবাউরা, ইনো তাইন বইয়া, আর যেন উবাউরা নায়, অনো তাইন উবাইয়া হুদাউর কানে এক মাইর লাগাইয়া বালা ঘরো কুটলা কুটলি থইয়া যায়। তুমারে ই ঠিকাদারি কেগে দিছে, ই বালা ঘরো গিয়া উন্দালো মাইর লাগাইতা? তুমারে কেগে ই ঠিকাদারি দিছে? হায়ারি অইয়া আইয়া আন্দাজে যেছাতা করা শুরু অইলে। ইটা মনো থাকে জানো, আল্লার দুয়াই দিয়া করিয়ার। আজকে আমরা ই মাহফিল থনে স্পষ্ট একটা কথা, আমি ফুলতলি সাবর লাখো কোটি মুরিদর একজন ছোট্ট মোট্ট জুতা পরা গুলাম হিসাবে দাবি করিয়া কইয়ার, আমরা দ্বীনর স্বার্থে, ধর্মর স্বার্থে, আমরা সব ভাইয়াইন মিলিমিশি ইসলামর স্বার্থে আমরা দল মত নির্বিশেষে আল্লাহ, আল্লার রসুলর দ্বীনরে কায়েম রাখার লাগি ইসলামর স্বার্থে আমরা ঐক্য অইয়া চলার দরকার আছে নি না নাই? আত তুলিয়া কউক্কা, দরকার আছে নি না নাই? আছে নি না নাই? একটা কথা মনো রাখইন জানো, একটা কথা মনো রাখইন জানো, আমি আব্দুল আহাদ তো কাইলকে মারা যাইতাম পারি, কিন্তু আমার কুনু দুখ নাই। ই দেশর সব মুসলমানর কানো আমি এই নিউজটা দিতাম চাই, ফুলতলি সাব কুনু ভন্ড পীর নায়। ইখান আমরা সব ভাইয়াইন্তে জানিয়া রাখার দরকার আছে নি না নাই? জুরে কও, আছে নি না নাই? আমি নিজে গেছি বরুণার সাবর বাড়ি, যদিও আমি ফুলতলি সাবর মুরিদ, কিন্তু আমি বরুণার সাবর বাড়ি যাই, আমি রেঙ্গার শেখ সাবর জিয়ারত করি, আল্লার অলি অকলর গেছে যাই। আমি বরুণার সাবর বাড়ি কুনু ভন্ডামি পাইছি না। আর কওমির ভাইয়াইন্তর পাও ধরিয়া অনুরোধ করমু, ফুলতলি সাবর বাড়িত গিয়া দেখো, ইনশাআল্লাহ কুনু ভন্ডামির ছিটা পাইতায় না। আজকে যেগুইন্তে আইয়া আমরার দেশো ফুলতলির নাম বেচিয়া ভন্ডামি করিয়া বাজার গরম করিয়া মাইর লাগাইয়া থইয়া যাইন, খোদার কসম, ইতার লগে ফুলতলি পরিবারর কুনু সম্পর্ক, জুরে কও, কুনু সম্পর্ক, মসলকরও কুনু সম্পর্ক নাই। যেগুইন্তে ভন্ডামি করইন, জিকিরর নামে ভন্ডামি, দুরুদর নামে ভন্ডামি, মিলাদর নামে ভন্ডামি, সব জাতর ভন্ড অকলরে ছাঁটাই করিয়া ইসলাম আহলে সুন্নত ওয়াল জামাতর আকিদায় বিশ্বাসী অইয়া আমরা এক প্ল্যাটফর্মে কাম করিয়া ই জমিনর নাস্তিক মুরতাদ অকলর বিরুদ্ধে রুখিয়া দাঁড়াইবার দরকার আছে নি না নাই? জুরে কও, দরকার আছে নি না নাই? এরদায় একটা স্লোগান দিবায়, বাঁচাও ইমান। জুরে কও, বাঁচাও ইমান। ফুলতলি সাহেবের এই কথাখান মনো থাকে জানো। হক্কানি আলিম উলামার লগে আমরা এক অইয়া ই জমিনো কাজ করিয়া দ্বীনর স্বার্থে, ইসলামর স্বার্থে, ইমানর স্বার্থে আমরা সব ভাইয়াইন একান অইয়া চলিয়া ই জমিনো নাস্তিক মুরতাদ অকলরে বুঝাইয়া দেওয়ার দরকার যে আমরা মুসলমান, ইসলামর ইমানর স্বার্থে আমরা এক আছি নি না নাই, ইনশাআল্লাহ। সম্মানিত হাজিরিন, আল্লায় নু কইছইন, আল্লায় নু কইছইন, আমার শহীদ যারা, আমার রাস্তায় যারা জীবন দিলাইন, এরারে তুমরা মরা কইও না। ই কুদরতি সাহায্য কার? না বাবা, এন জুরে কইতে অইবো, কার? আমরার লাখান মানুষ ফাঁসফুসি, কথাবার্তা দুই লম্বারি, ওয়াদা করলে ওয়াদা মিস, আওয়ার কথা কইলে আইতাম নায়, যাওয়ার কথা কইলে যাইতাম নায়, দিবার কথা কইলে দিতাম নায়, আনবার কথা কইলে আনতাম নায়। ইলা দুই লম্বারি, নয় লম্বারি আমরার মাঝে আছে নি না নাই? মাতইন না কেনে? আছে না নি? আমরা যেলা ওয়াদা খেলাফ করি, ইলা কিতা নবীর আশিক অকলে ওয়াদা খেলাফ করছইন নি? আমরা যেলা মানষরে ঠগার চিন্তা করি, নবীর আশিক অকলে অলা মানষরে ঠগার চিন্তা করছইন নি? না, মনো রাখইন জানো, সত্যিকার অর্থে যখন আল্লার বন্দা আল্লার পথর পথিক বনি যাইন, তখন তাইন চিন্তা করইন যে আমার জীবনে কাইটলাইমু, মিছা মাত মুখে দিয়া বার করতাম নায়। মাত বুঝাইতে পারলাম সাব অকল? আমি আপনারে ওয়াদা দিছি আইজকে অউ মাহফিলো আইতাম। আল্লায় না করউক, নিতান্ত কুনু অসুবিধাত যুদি আমি পড়িয়া আইতাম না, তে আমার ওয়াদা ইখান ভঙ্গ অইলো নে। কিন্তু ই ওয়াদা ভঙ্গ করার শর্তে আমার লাগি কিন্তু বউত কষ্টর কারণ অইগেলো। মাতইন না কেনে? হাছা নায়নি? আপনারা হাজার হাজার ভাইয়াইন্তে কইলা অনে, বেইমানর পুয়া আইতো না, তে ওয়াদা দিছিল কিতার লাগি? ইলা কইলো অনে, যদিও এখন মাতরা না, কিন্তু ইখান কইলো, যত বড় অইন না কেনে কই দিলো অনে। কই বাটপারর পুয়া আইতো না, তে কইলো কিতার লাগি? এটা কুনু কুনু জাগাত গেলে আমি বড় ডরাই, আমি গিয়া দেখি ইনো পোস্টারো নাম দিলাইছে, অথচ আমি দাওয়াতও পাইছি না। আমি আরবার কইছি, "না ভাইনি, তোর 14 গুষ্টির পাও ধরিয়া কইয়ার, মোর নামখান দিলে কেনে, আমি তোর ইনো ওয়াদা দিছি নি আইতাম।" এখন কয় যে দাবি করিয়া আইলাইছি, মনো কিচ্ছু নেই না জানো, আপনার কথা দিলে কিছু মানুষ আইবা। আমি কইলাম, "বেটা, কিছু মানুষ আইবা কইয়া যেন আমার মরা মুর্দা সবটি তুলাই দিবে বেটা।" যে বেটা আইবো, বেটা আইয়া কইবো, "বেইমানর পুয়া আইতো না, মরকির পুয়া আইতো না," অত বড় এক কান্দ। মাতইন না সাব। ইলা মানুষ আছে নাই না নাই? এর বাদে আমি কইলাম, "ও আগামী কয় তারিখ আছে এক মাহফিল, হিগে পোস্টার টাঙ্গাইয়া বইতা আছে, খোদার কসম মুই জানি না।" আমি কইছি বুলে, "2 তারিখ আইমু তোর গাঁওত আজো, আমি মাদ্রাসার মাহফিলো সারা মানষর সামনে কই আইমু।" বুলে, "আল্লার কসম আমি দাওয়াত জানিও না, আন্দাজে মোর নাম দিছে।" বাটপারর ঘরর বাটপার। কত বড় বুথ চিন্তা করো। আপনে ওয়াদা দিলে ওয়াদা রক্ষা করতা, কারণ মুনাফিকর লক্ষণ। জুরে কউক্কা, ওয়াদা দিলে ওয়াদা রক্ষা করতা, ওয়াদা ভঙ্গকার কার লক্ষণ? ওয়াদা ভঙ্গকারী কিতার লক্ষণ? মনো থাকে জানো।